హాయ్ అండి, గుడ్ మార్నింగ్. హౌ ఆర్ యూ? ఈరోజు మసాలా టీ చేస్తున్నానండి. చాలా టేస్టీ, జలుబు దగ్గు ఉన్న వాళ్ళకి కూడా బాగా పనిచేస్తుందండి. దానికి కావాల్సిన పదార్థాలు: పాలండి 1 కప్పు, 1/2 కప్పు వాటరు, పంచదార, అల్లం, యాలకులు, టీ పొడి, లవంగాలు, ఇదేమో దాల్చిన చెక్క, ఇదేమో 1/2 వాటర్ ముందు కడాయిలో వేసుకోవాలి. ఇందులో జలుబు దగ్గు ఉంటే బాగా తగ్గిపోద్దండి. ఇది మసాలా టీ చాలా బాగుంటుంది. ఇప్పుడు చలికాలం తాగితే చాలా ఎమ్మెమ్మిగా ఉంటుంది. ఈ వాటర్ మరగాలండి బాగా. కొంచెం సేపు మరిగిన తర్వాత అప్పుడు వేసుకుందాం. ఆ వాటర్ మరిగేంత వరకు ఇప్పుడు మనం ఇవి దంచుకుని ఇందులో వేసి, ఇవి పాలు మరిగించినవి అండి, బాగా కాచి మరిగించినవి. లవంగాలు వేసుకోండి. ఇందులో అల్లం చిన్న ముక్క చాలు, 1 కప్పు టీకి, యాలకులు, ఇదేమో ఇందులో టీలో వేసేసుకుందాం. చాలా ఎమ్మిగా ఉంటుందండి మసాలా టీ. మనం చలికాలంలో తాగితే జలుబు దగ్గు ఉన్న వాళ్ళకి బాగా తగ్గుతుంది ఇది. వాటర్ మరుగుతున్నాయండి. ఇప్పుడు ఇందులో ఈ దంచినవి వేసుకోవాలి. మనం కొంచెం సేపు మరగనివ్వాలండి బాగా. మా ఛానల్ నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. జలుబు ఉన్న వాళ్ళకి బాగా ఇది తాగితే అండి తొందరగా పనిచేస్తుంది. జలుబు దగ్గు గొంతుకులో గరగర ఉంటుంది కదా వాళ్ళకి. మనకి టీ తాగితే కూడా చాలా హెల్త్కి చాలా మంచిది. మార్నింగ్ ఈవినింగ్ తాగితే మీరు ట్రై చేయండి. ఇందులో ఇప్పుడు దాల్చిన చెక్క మనం దంచుకోక్కర్లేదు, ఇందులో వేస్తే సరిపోతుంది. కొంచెం సేపు సిమ్లో పెట్టుకుందాం, అంటే కొంచెం ఇందులోని రసం దిక్కుతుంది కదా. ఇప్పుడు టీ పొడి వేసుకుందాం సరిపడా. ఇంట్లో కొంచెం మరగనివ్వాలండి. 2 స్పూన్స్ వేసాను టీ పొడి. కొంచెం మరగనివ్వాలి. మరిగిన తర్వాత లాస్ట్లో పాలు వేసుకుందాం. చాలా ఎమ్మిగా ఉంటుందండి, మీరు ట్రై చేయండి. స్మెల్ భలే వస్తుంది. మీలో ఎంతమందికి టీ అంటే ఇష్టమో నాకు కామెంట్లో పెట్టండి. ఇప్పుడు కొంచెం పంచదార వేసుకుందాం, సరిపడా పంచదార. 2 స్పూన్స్ వేసుకోండి పంచదార. 2 లేకపోతే 3, మీరు ఎంత తాగుతారో అంత వేసుకోండి. ఇప్పుడు పాలు వేసేసుకున్నాం. ఇది కాచి చల్లార్చిన పాలండి. ఇది 1 కప్పు వేస్తున్నాను. 1/2 కప్పు వాటర్కి కప్పు. కొంచెం మరగనిద్దాం బాగా. బాగా మరగాలండి. కొంచెం మరిగితే చాలా టేస్ట్ వస్తుంది. చాలా బాగుంటుందండి మసాలా టీ. మన హెల్త్కి కూడా చాలా మంచిది. తొందరగా జలుబు దగ్గు ఉన్న వాళ్ళకి కూడా చాలా బాగుంటుంది. మరిపోయిందండి టీ.
కొంచెం సేపు 5 మినిట్స్ మరిగితే బాగా స్మెల్ వచ్చి బాగుంటుంది, టేస్ట్ బాగుంటుందండి. మీరు ట్రై చేయండి. ఓకే, ఛానల్ నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. చాలా ఎమ్మీగా ఉంటుందండి టీ. బాగా మరిగించుకోవాలి, మసాలాలు అందులో దిగుతుంది. ఇలా యాడ్ చేసుకున్నా అయిపోయింది. ఓకే అండి, అయిపోయింది మసాలా టీ. మీరు ట్రై చేయండి, లైక్ చేయండి. ఓకే, థ్యాంక్ యూ.